ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. హై అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం సెకండ్ హ్యాండ్లో ఒక మంచి వెహికల్ అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. ఎవరైనా సరే ఈ యొక్క వెహికల్ తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి ఈ వీడియో అయితే మొత్తం చూడండి. దీని సంవత్సరం లొకేషన్ ప్రైజ్ మోడల్ అనేది ఈ వీడియోలో అయితే చెప్తాను. లొకేషన్ దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకోండి. అలాగే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఎక్కడ మిసుకోకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూడండి. అప్పుడే మీకు దీని సంవత్సరం లొకేషన్ ప్రైజ్ మోడల్ అనేది తెలుస్తుంది అనమాట. లొకేషన్ దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకోండి. అలాగే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. చాలా మంది ఈ యొక్క లొకేషన్లో అయితే అడుగుతున్నారనమాట. ఎవరైతే అడుగుతున్నారో వాళ్ళందరూ ఈ వీడియో అయితే చూడండి. అప్పుడు మీకు క్లారిటీగా అయితే తెలుస్తుంది. అలాగే లొకేషన్ దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. అలా చెక్కొని టాపిక్లోకి వెళ్తే సొనాలిక బండి అనమాట. సొనాలిక DI 740 బండి అనమాట. ఇది వచ్చేసి ఎవరైనా సరే తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. అలాగే దీని సంబంధించిన మోడల్ వచ్చేసి 2020 మోడల్ అనమాట. 2020 మోడల్ అంటే దాదాపు మనకి ఒక 2 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది. ఎలాంటి ప్రాబ్లమ్స్ అయితే లేవన్నమాట. కావాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. దీని సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి మనకి 3,86,000 అయితే చెప్పడం జరిగిందనమాట. 3,86,000 అనేది ఫిక్స్ అమౌంట్ అయితే కాదనమాట. మీరైతే మాట్లాడుకోవచ్చు. ఎవరైనా అయితే తీసుకోవాలనుకున్న వాళ్ళు మీరు ఒకసారి మాట్లాడుకుంటే మీకు కొద్దిగా ప్రైస్ కూడా తగ్గించే అవకాశం అయితే ఉంటుందన్నమాట. కావాలనుకున్న వాళ్ళు ఎవరి కింద టైటిల్ అనే నెంబర్ అయితే ఉంటుంది. మీరైతే ఒకసారి అయితే వెళ్ళి చెక్ చేసుకోండి. అలాగే మీకు నచ్చినాక అప్పుడైతే తీసుకోవడానికి అయితే ట్రై చేయండి. ఫ్రంట్ టైర్స్ అలాగే బ్యాక్ టైర్స్ వచ్చేసి మనకి మంచి కండిషన్లో ఉన్నాయన్నమాట. ఫ్రంట్ వచ్చేసి 95% దాకా అయితే ఉంటుంది. అలాగే బ్యాక్ వచ్చేసి 85 దాకా అయితే పర్సెంట్ అయితే ఉంటుందని అయితే చెప్పడం జరిగిందన్నమాట. టైర్స్ కూడా మంచి కండిషన్లో ఉన్నాయి. ఎలాంటి ప్రాబ్లమ్స్ అయితే లేవన్నమాట. కావాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. దీని సంవత్సరం లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ నెల్లూరు డిస్టిక్ మరిపాడు అనే మండలంలో అయితే ఉండడం జరిగింది. ఆంధ్రప్రదేశ్ నెల్లూరు డిస్టిక్ మరిపాడు అనే మండలంలో ఎవరైనా దగ్గరలో ఉన్న మీరైతే వెళ్ళి చెక్ చేసుకోండి. అలాగే ఈ వీడియో కింద టైటిల్ ఓనర్ నెంబర్ అయితే ఉంటుంది. కావాలనుకున్న వాళ్ళు మీరైతే ఓనర్తో మాట్లాడి వెళ్ళి చెక్ చేసుకోండి. తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది. మన ఛానల్ ఎవరైనా సరే ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరైతే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే నాకు ఒక సెకండ్ హ్యాండ్లో ఒక బైక్ అయితే కావాలన్నమాట. అది లొకేషన్లో దగ్గరలో ఉన్న వాళ్ళు ఒకసారి అయితే నేను చెప్పే లొకేషన్ కానీ దగ్గరలో ఉన్న వెళ్ళి నాకైతే వాట్సాప్ అయితే చేయండి. ఆంధ్రప్రదేశ్ ప్రకాశం డిస్టిక్ పొదిలి అనే మండలంలో అయితే నేనైతే ఉంటాను అనమాట. ఎవరైనా సరే అమ్మాలనుకున్న వాళ్ళు వాట్సాప్ అయితే చేయండి. అలాగే మీరు అమ్మాలనుకున్న వాళ్ళు వాట్సాప్ చేసి అలాగే దానికి సంబంధించిన డీటెయిల్స్ కూడా పంపించండి. నేను అయితే వేరే వాళ్ళు సెకండ్ హ్యాండ్లో ఒక బైక్ అయితే కావాలని అయితే అడుగుతున్నారనమాట. ఎవరైనా సరే ఈ యొక్క లొకేషన్లో దగ్గరలో ఉన్న నాకైతే వాట్సాప్ చేయండి. నేను అతనికి పంపించి అలాగే మీకు అమ్మాలనుకున్న వాళ్ళు అలాగే కొనాలనుకున్న వాళ్ళు అయితే చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేస్తారు. ఆంధ్రప్రదేశ్ ప్రకాశం డిస్టిక్ పొదిలి అనే మండలంలో దగ్గరలో ఉన్న వాళ్ళు అమ్మాలనుకున్న వాట్సాప్ అయితే చేయండి. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇది వీడియోలో చెప్పాలనుకునేది. మన ఛానల్ ఫస్ట్ చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ చేసుకోండి. నేను పెట్టే ప్రతి ఒక్క వీడియో అనేది మీకోసం నోటిఫికేషన్ అయితే వస్తుందన్నమాట. అలాగే మీరు ఆ వీడియో చూసి లొకేషన్ దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి ఈజీగా అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది. ఇంకా నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు జై హింద్.